There is nothing impossible for man. Member অইতা পারইন কিছু সাধারণ মানুষ, চেয়ারম্যানও কিছু সাধারণ মানুষ অইতা পারইন, কিন্তু এমপি সাধারণ মানুষ অইতা পারইন না, এরা সাহসও করইন না। কিন্তু আমি এই কথাটা আগেও কইছি, আল্লায় কইছইন যে, "বন্দা, তুমি তুমার ভাগ্য পরিবর্তন করার চেষ্টা করো, আর যদি না করো, আমি নিজেও করিয়া দিতাম না।" আমরা ভাগ্য পরিবর্তন করার চেষ্টা করতাম, কারণ বিশ্বর অন্যান্য দেশে আছে সাধারণ মানুষ, মধ্যবিত্ত, গরিব। যেমন ইন্ডিয়ার প্রেসিডেন্ট অইছইন বেচারা চা বেচিয়া, আমেরিকার প্রেসিডেন্ট অইছইন পত্রিকা বেচিয়া, আর আমরার বাংলাদেশ দেখা যায় অউ মৌরসি সম্পত্তি চলের আপনার অউ 10% মানুষ খালি এমপি মন্ত্রী অইরা, তাইন বাদে তান ছেলে, এর বাদে তান মেয়ে, অউ অলা চলের, আমরার আর কুনু অধিকার নাই। আমরা যদি তাইলে সংবিধান থাকি আমরা বাতিল করা অউক যে সাধারণ নেতাকর্মী, মধ্যবিত্ত, গরিব এরা এমপি অইতো পারতো না। নামে আছি কিন্তু আমরা কামে নাই, ইতা আমরার দরকার নাই। ওটা অইলো আমার দাবি। আচ্ছা, আপনার নামর আগে দেখছি একটা টাইটেল লাগাইছেন, গরিবের এমপি, এটা কেন? গরিবর এমপি লাগানির মানে অইলো সব শ্রেণীর, মানে বড় লেভেলর মানুষ তো এক শ্রেণীর মানুষও এমপি অয়, গরিব মানুষ তো আর কেউ এমপি অইতো পারে না। তো ইবার আমি ওটাও কইরাম যে আমরা গরিবও ইনশাআল্লাহ এমপি অইতাম পারি, আমরা চেষ্টা করতাম, বাদ বাকি আল্লাহর হুকুম। আর জনগণে যদি বানাইলায়, কেউ আটকাইতে পারতো না ইনশাআল্লাহ। ইনশাআল্লাহ আমারে গত বছর মানষে যেলা আশ্বাস দিছিল, ভোটের পরে দেখছি যেভাবে আশ্বাস দিছে তার চেয়ে বেশি আমার আকাঙ্ক্ষা পূরণ অইছে, মানে যেভাবে বলছে তার চেয়ে বেশি ভোট মানুষ আমাকে দিছে। এই বছরও মানুষ আমাকে, আমি ইচ্ছা করে খাড়া অইছি না, মানুষ আমাকে বলতেছে যে আপনারে আমরার প্রয়োজন, সুতরাং আপনে খাড়া অইন, আপনার পিছনে আমরা আছি, সর্বাত্মক আপনারে আমরা সহযোগিতা করবো। কিছু মানুষ আবার বলছে আমরা সামনে করতে পারবো না, কিন্তু আমরা যেটা দেওয়ার এটা আপনাকে দিয়ে দেব। বাংলাদেশের জনগণ চাইলে সব কিছু পারে, এটা আপনারা অতীত ইতিহাস থাকি দেখছইন। There is nothing impossible for man. মানুষের অসাধ্য কিছু নাই। মানুষ যাকে চায় তাকেই প্রেসিডেন্ট বানাতে পারে, আবার সাথে সাথে তাকে নামাতেও পারে।